Hi children, good morning. Yes, hope everyone safe. First of all, everyone unmute your videos and audio, children. Okay. Come on, Kiriti. Good, you are online. Hi, Kiriti. Hi, teacher. Good morning. Your friends are absent for the class, right? Yes. Okay, let them. We can't help them, right? Fine. Okay. Today I want to tell the lesson. Okay. So I okay, want to. Fine. Let me ask some. Okay. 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 Now, suggest to Nava. No, teacher. Okay, beta. Okay. Whenever you are bored, ask. Okay. Okay, teacher. Okay. I have some questions trying to be answered. Okay, your mom said to go to bazaar to bring the vegetables. Okay, na? Okay, teacher. What will you do then? Your mom said to bring the vegetables from the bazaar. Then what will you do? Em chestam mummy ninnu bazaar velli vegetables theera ani cheptaru em chestam I take some papers. You take em chestam Kiriti? Okay, now suggest Nava. Em chestavu mummy vegetables teeskuramani bazaar ki vellamani cheptaru. Nuvvu em chestavu? Neeku telisi cheppu chustam asalu nee response ela untundi. I take money and go. Very good. You take money and go. Tarvata inka em chestav? I go in bike. Okay, tarvata em chestav ante ippudu mummy money icheste vegetables evadam ayipothada? I wash it vegetables. You wash it? No. మార్కెట్ ని చర్చిన తర్వాత కాదు. అసలు మార్కెట్ కి వెళ్లే ముందు మమ్మీ నీకు చెప్తారు పని వెజిటేబుల్స్ తేనా. మమ్మీ ఏం చెప్తే నువ్వు ఏం చేద్దాం అనుకున్నావు? ఓకే, నువ్వు ఫస్ట్ అన్నా ఓకే ఐ టేక్ మనీ అన్నావు. ఇంకా ఏం చేస్తావు మనీతో పాటుగా? ఇంకా ఏం చేస్తే మన వెజిటేబుల్స్ తేవాలి? ఏం చేస్తే అంటే అసలు మమ్మీ ఎంత క్వాంటిటీ తెమ్మన్నారో కూడా మనం రాయించుకోవాలి. మమ్మీతో ఒక లిస్ట్ అట్లీస్ట్ ఒక లిస్ట్ తయారు చేసుకొని ఏది ఎంత క్వాంటిటీ కావాలి తెచ్చుకోవాలి. అవునా కాదా? Yes. Yes, without thinking. అంటే ఆలోచన లేకుండా గబగబా మమ్మీ తెమ్మంది కదా అని నువ్వు ఫస్ట్ ఒక గుడ్ ఆన్సర్ చెప్పావు. మనీ తీసుకుంటాను మమ్మీ ఎలా ఉంది కదా అని చెప్పి నేను చిన్న షాప్ తీసుకొని గబగబా వెళ్ళాం. ఫస్ట్ మమ్మీ మనీ ఇవ్వాలి, తర్వాత లిస్ట్ ఇవ్వాలి. Then we are making a plan to go for the vegetable market, right? Yes. Yes. Ala ye pani cheyina edi velthunna without doing or without thinking of any, danu oka process lekunna e pani cheyagalam. Okay, suppose Gagan cheptanu, just example cheptunnanu. Gagan cheptanu ehe panchi classes ki raavadura antadu suppose. Okay, then are you ready to go there?
గగన్ ఏమైనా చెప్తాడు లేకపోతే ఇంకో ఫ్రెండ్ చెప్తాడు వద్దురా క్లాసెస్ అసలు ఏమక్కర్లేదు అని అన్నారనుకో, సో నువ్వు స్టాప్ అయిపోతావా? ఇదేంటి స్టాప్ అయిపోతావా? అవ్వం కదా. అంటే మనం క్లాసెస్ కి వెళ్తే మనకి ఏ నాలెడ్జ్ వస్తుంది అన్నది మన ఫ్రెండ్ కూడా కాదురా క్లాసెస్ కి అబ్సెంట్ అవ్వదు రెగ్యులర్ గా వెళ్ళాలని మనం డిసైడ్ చేసుకోవాలి, వాటితో మనం కంపెనీ చేయాలి. అంటే వితౌట్ థింకింగ్ ఒకరు చెప్పారు కదా అని చెప్పి మనం ఏ పని చేయకూడదు. గాట్ ఇట్? Yes. Yes. ఇప్పుడు మమ్మీయే చెప్పింది ఎవరో కాదు, మమ్మీయే వెజిటేబుల్ మార్కెట్ కి వెళ్ళామని చెప్పారు, బట్ నువ్వు వితౌట్ థింకింగ్ డైరెక్ట్ మా మమ్మీ చెప్పింది కాబట్టి నువ్వు షాపర్ తీసుకోలేదు. మమ్మీ డబ్బులు ఏవి అని అడగడం, లిస్ట్ ప్రిపేర్ చేసుకోవడం, అంటే ఒక ప్లాన్. ఎదుటి వాళ్ళు మనకి ఏం చెప్తున్నారు ఆలోచించుకొని పనిచేయాలి. ఓకే, సో ఇప్పుడు నేను చెప్పే లెసన్ కూడా ఏంటంటే, సో టూ ఫ్రెండ్స్, ఒక మంకీ ఉంటుంది, మంకీ తన ఫ్రెండ్ తో తన అవసరం కోసం, ఐ మీన్ ఒక ఫ్రెండ్ లాంటి ఎలా ఉపయోగించుకుందో చూద్దాం ఇప్పుడు మన స్టోరీ. ఓకేనా, చలో మన స్టోరీ చూద్దాం. Yes, that is the lesson. What lesson? Bandar, aur bakara. Bandar, aur bakara. What is the means of bandar? Which animal is that? Bandar ke maane? Bandar ante enti? Can you? Yes. మంకీ. బందర్ అంటే ఏంటి? మంకీ. Yes, మంకీ. బక్రా. బక్రా అంటే అరవై బక్రా అయ్యాడు అంటాం, జనరల్ గా మనం మాట్లాడుతూ ఉంటాం. Yes, బక్రా means goat, మేక. ఓకే, సో వాళ్ళిద్దరి మధ్య ఏం జరిగిందో ఒకసారి చూద్దాం. మన ఫ్రెండ్ ఈ ఫ్రెండ్ ని ఏం చేసింది, ఈ ఫ్రెండ్ ఎలా ఉంది ఒకసారి చూద్దాం. Shall we start the lesson? What is the lesson? Yes. Yes. What is the lesson name? Bandar aur bakara. Bandar aur bakara. Yes, bandar lo chudu chala simple words hai, baaki anki matra the re. Bandar aur bakara. Bakara, the means of bandar is monkey. And bakra means goat. Chudama mali as we start ages in the story. Chudama, shall we see? Yeah. First line in Chaitana Chud. Yes. First line. Kisi jangal mein ek bandar rehta tha. Kisi jangal mein ek bandar rehta tha. బందర్ అంటే ఇక్కడ ఎలా ఉంది చూడు, నాకి ఆధాక్షరం అవునా, కనబడుతుందా నీకు? Yes. Yes. మరి నేను ఇక్కడ బందర్ లో బాకీ అంకి మాత్రం పెట్టా నేను, అదేంటి టీచర్ ఎలా అవుతుంది? బోత్ ఆర్ కరెక్ట్. వి కెన్ రైట్ ద బందర్ వర్డ్ విత్ దిస్ లెటర్ అస్ వెల్ అస్ బంద్ బందర్ అన్నప్పుడు నా ఆధాక్షరం వచ్చింది కాబట్టి. किसी जंगल में एक बंदर रहता था. एक दिन वह अपनी प्यास बुझाने के लिए पानी के लिए इधर उधर घूमने लगा. यस, इधर बच्चों, किसी जंगल में एक बंदर रहता था. सो वंस अपॉन ए टाइम इन ए फॉरेस्ट देयर वाज ए व्हिच एनिमल? मंकी. वेरी गुड, देयर वाज अ मंकी. एक दिन वह वन डे इट वाज आई मीन
బాగా థర్స్టీ అయిందనుకోండి, మరి వెంటనే ఏం చేస్తాం? వి డ్రింక్ వాటర్, అవునా? ఆ థర్స్టీ తగ్గించుకోవడానికి yes. వా అప్ని ప్యాస్ బుజానే కే లియే, అంటే తగ్గించుకోవడానికి. అప్ప వాటర్ తాగాలి, అప్ప మస్తు వాటర్ అయితే అనుకుంటాం కదా, అది సేమ్ ఇట్ వాస్ ఆల్సో థింకింగ్. అండ్ దేనికోసం వెతుకుతుంది వాటర్? దేనికోసం వెతుకుతుంది? బందర్. దేనికోసం వెతుకుతుంది బందర్? డీర్. డీర్ డీర్ అది ఎక్కడి నుంచి వచ్చిందా? అప్ని ప్యాస్ బుజానే కే లియే, పానీ కే లియే, దానికి బాగా వాటర్ అవుతుంది కాబట్టి వాటర్ తాగడం కోసం. వాటర్ ఎక్కడ ఉందా? ఇది ఇదర్ ఉదర్ ఇటు అటు వెతుకుతోంది. హూ? బందర్. క్యా సర్చింగ్ కర్తీ హే? ఏమి సర్చింగ్ చేస్తోంది? వాటర్, పానీ. పానీ, వెరీ గుడ్. నెక్స్ట్, ఏక్ గడ్డే మే పానీ దిఖాయి దియా. ఏక్ గడ్డే మే పానీ దిఖాయి దియా. ఏక్ గడ్డే మే అంటే ఒక పెద్ద, ఒక లోతైన, ఒక చిన్న సరస్సులా, అంటే వాటర్ డిప్ లాంటి ఉందన్నమాట. దాంట్లో ఇట్లా వంగితే వాటర్ అందుతాయి, తాగొచ్చు. ఒక పెద్ద నీళ్ళ గుంట, మన కామన్ గా వర్షం వచ్చినప్పుడు నీళ్ళ గుంటలు ఎలా ఉంటాయో అలా ఒక గుంట లాంటిది ఉంది. ఆ గుంటలో లోపల ఎక్కడికో ఉన్నాయి. ఏంటివి? వాటర్. ఏమున్నాయి? ఎస్, ఏక్ గడ్డే మే పానీ దిఖాయి దియా. ఒక లోతైన, ఒక చిన్న గుంటలో లోపల ఎక్కడికో వాటర్ ఉన్నాయి, కనిపించినాయి దానికి. ఎస్, బందర్ తురత్ ఉస్ గడ్డే మే కూద్ పడా, ఆవ్ పానీ పియా. అబ్బా వాటర్ దొరికింది అమ్మయ్యా అని వెంటనే ఆ లోతుగా ఉన్న దాంట్లోకి దూకేసి ఎవరు? బందర్. yes. దేనికోసం దూకింది? అందులో ఏమున్నాయి? వాటర్. వాటర్ ఉన్నాయి. వాటర్ ఎలా ఉంది? డిప్ అంటే చాలా లోతుగా ఉన్నాయా పైకి ఉన్నాయా? లో. yes, వెరీ గుడ్. చాలా డిప్ గా ఉన్నాయన్నమాట. బందర్ తురంత్, తురంత అంటే వాటర్ చిన్నగానే వెంటనే మన కనుక బాగా వాటర్ అయినప్పుడు వాటర్ పడని చూసి అక్కడక్కడ ఎలా దాకుతాము, అది కూడా అందులో ఉన్న వాటర్ ని చూడగానే గబక్కున అందులోకి దూకేసి కూదునా. కూదునా అంటే జంప్ చేసింది. కూడిపడా వెంటనే ఏం చేసింది? హాయిగా అందులో ఉన్న వాటర్ అంతా ముందు దానికి కావాల్సిన వాటర్ తాగేసింది. ఫైన్. గడ్డ బహు గహరా, లోతుగా ఉన్న రేపు ఎలా ఉందంటే చాలా లోపలికి ఉంది. అది మంకీ దూకడం అయితే దూకింది కానీ పైకి రావడానికి ట్రై చేస్తుంది కానీ రాలేకపోతుంది. ఎవరు? బందర్. yes. ఆనాసకా పైకి రాలేకపోతుంది. చూద్దాం తర్వాత స్టోరీ ఏమైందో. ఇప్పుడు మాత్రం చెప్పినంత వరకు ఇక్కడ నువ్వు ఒకసారి నేను చదువుతాను, నెక్స్ట్ నువ్వు చదువు. రెడీయా? yes. yes. bandar aur bakara. bandar aur bakara. bandar aur bakara. bandar aur bakara. aur బకరా.
బందర్ ఆవో బకరా. ఔర్ ఔర్ బకరా. కిసీ జంగల్ మే किसी जंगल में जंगल के में पॉइंट ऑफ व्यू जाकर देखा ऑब्जर्व చేసి చూసుకో. एक बंदर रहता था. Yes. Yes. What is the what letter is that? Tha. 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 Abo. Tha. Tha. Okay. Okay, teacher. Ek din. Baha. Apne. अपने मांस प्यास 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 ओके बुझाने बुझाने के लिए पानी के लिए इधर उधर उधर इधर उधर घूमने लगा घूमना के तिरीदी वाटर ए आ एक गड्ढे में अंते लोतुगा उन्ना ओका वाटर सोर्स అన్నమాట. ओके ओका नीला गुंडा फाइन. एक गड्ढे डाकी एवतु दावतु गड्ढे माने चेई की तगिलते गड्ढा अंटाम कदा पड़ी हिंदी लो गड्ढे अंटे लोतुगा उन्ना वाटर गड्ढे आ गड्ढे में पानी निकाल दिया बंदर तुरंत अंटे वेंटने वोस मीनिंग ऑफ उरत उस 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 पत्ते में गड्ढे ऊख पड़ा ऊख पड़ा అంటే జంప్ చేస్తున్నామంట. కూదునా అంటే జంపింగ్. ఓకేనా? ఓకే టీచర్. ఓకేనా? ఔ पानी पिया यस अंदर आ वाटर చూడగానే చాలా ఎక్సైటింగ్ గా గబా గబా వాటర్ అంత తాగేసి ఎవరు
गर्दा बहुत बहुत गहरा था गहरा इसमें है वह ऊपर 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 सखा ओके सो फाइनली द लेसन नेम इज बंदर और बकरा सो बंदर और बकरा और बंदर और बकरा అంటే బందర్ మరియు బకరా అని అర్థం ఔర్ ఔర్ అండ్ ఔర్ అంటే అండ్ అర్థమవుతుందా ఏఎండి అండ్ యు అండ్ మీ అండ్ మా అలాగా అండ్ ద మీనింగ్ ఆఫ్ వర్డ్ అండ్ ఔర్ అంటే బందర్ మరియు ఇక్కడ దేని గురించి చెప్తున్నాం బందర్ మరియు బకరా గురించి చెప్తున్నాం రైట్ ఇంకా బకరా ఎంత రాలేదు బందర్లోనే ఉన్నాం మనం ఓకేనా సో ఐ గివ్ దిస్ లెసన్ ఇన్ ద వాట్సాప్ గ్రూప్ సో రీడ్ ద లెసన్ ప్రాక్టీస్ ద లెసన్ ఇనఫ్ దట్ ఎందుకంటే ఇవన్నీ రావాలంటే మీకు నిన్న కూడా నేను పెట్టాను వర్ణమాల ప్రిపేర్ అవ్వమని మీరు ప్రిపేర్ అయ్యారు లేదో ఎందుకంటే ఒకసారి రీకాల్ అయితే ఫైన్ రెగ్యులర్ గా ఇలా ఐడెంటిఫికేషన్ చేస్తే ఇంకా నుంచి వచ్చే లెసన్ చదవాలంటే ముందు ఏమంటుందో ఒకసారి రీకాల్ చేసుకోండి దట్స్ వై నేను మిమ్మల్ని ప్రిపేర్ అవ్వండి అని చెప్తున్నాను రోజు వర్క్ షీట్స్ లో సో టుడే ఆన్వర్డ్స్ టుడే యూ ప్రాక్టీస్ దిస్ లెసన్ నేమ్ లెసన్ నేమ్ యాజ్ యూజువల్ అంతవరకు హాఫ్ ఆఫ్ ద పార్ట్ ఎక్కడ వరకు ఉందో అక్కడ నేను వాట్సాప్ లో పెడతా సో దాట్ వన్ యూ ప్రిపేర్ టుమారో అగైన్ ఐ మేక్ యూ టు రీడ్ దిస్ లెసన్ ఓకేనా నాకి టేక్ కేర్ సో ఐ ప్రాక్టీస్ దిస్ లెసన్ Bye, teacher.